안녕하세요. 예쁜 남자 브리트맨입니다. 오늘의 메뉴가 베스킨래빈스에서 신메뉴 케이크를 준비해봤습니다. 같이 먹을 거는 티크 아이스크림, 커피, 누텔라도 준비했습니다. 그러면 오늘도 맛있게 먹어보도록 하겠습니다. 비스밀라흐마니르라힘. 비스밀라흐마니르라힘. 이건 먹는 거 아니야? 플라스틱이네.
어떡해요. 제가 열심히 먹고 있는데 영상이 끊긴지 모르고 먹고 있었네요. 그만 먹어버렸는데 지겹나 모르겠네요. 와, 제가 유튜브 찍으면서 이런 일이 생기는 거 3번째인가 4번, 5번 정도 된 것 같아요. 영상이 그냥 끊기고 모르고 먹고 있었어요. 알함두릴라, 오늘도 맛있게 잘 먹었습니다. 영상 진짜 힘이 빠졌어요. 제가 지금 이렇게 열심히 먹고 하는데 힘이 빠져버렸어요. 네, 남는 거는 가족들이랑 나눠서 먹을게요. 항상 행복하세요. 안녕.